자, 시작하겠습니다. 자, 머리 조금만 들어주시고 내리겠습니다. 조금 더 넣으세요. 깍지 끼고 배 위에 살짝 올려주세요. 네. 시작하겠습니다. 빼고 하겠습니다. 너무 아픈 말해줘요. 살살 끼고. 유리 씨, 그 구두를 좀 안 신어드렸다. 무지외반증이 너무 발가락, 엄지발가락에 무지외반증이 좀 심하네요. 발가락이 귀여워. 네? 그 발바 엄지발가락에 발톱이 파고들어가지고. 네네네. 내성 발톱? 응.